오늘 먹을 것은 김치찌개랑 계란 후라이, 오뎅, 콩나물, 오이, 도라지, 양념게장, 단무지, 호박, 김밥이요. 여기 김밥 대박이에요. 보여드릴게요. 잘 먹을게요.
사람들. 하루 지나면 더 맛있어. 맞죠? 덥다. 이게 매운 건가? 이건 안 매운데?
아침에는 진짜 김치찌개에다가 아침밥 이렇게 먹으면 진짜 개운하고 좋아요. 아침에 이렇게 먹어야지. 배부르다. 아침에 영상을 찍은 이유가 아침 먹고 출근하시라고. 아마 먹고